తెలుగు రాష్ట్రాల్లో మళ్లీ వానల విరుపు కాబోతోందని వాతావరణ శాఖ హెచ్చరించింది. రెండు తెలుగు రాష్ట్రాల్లో వాతావరణ పరిస్థితులు మారుతున్న నేపథ్యంలో ఆగస్టు 14 నుంచి 17 వరకు అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని హై అలర్ట్ ప్రకటించింది. ముఖ్యంగా హైదరాబాద్ తో సహా ఏపీ, దక్షిణ తెలంగాణ జిల్లాల్లో వర్షాలు తీవ్రంగా పడే అవకాశం ఉందని అంచనా వేసింది. హైదరాబాద్ నగరంలో వచ్చే 2 రోజులు మధ్యస్థం నుండి భారీ వర్షాలు కురుస్తాయని, తక్కువ ప్రాంతాల్లో నీరు నిలిచిపోవడం, రోడ్లపై ట్రాఫిక్ అంతరాయం వంటి సమస్యలు తలెత్తవచ్చని అధికారులు హెచ్చరించారు. ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరమైతే ఇళ్లలోనే ఉండాలని, వరద ప్రభావిత ప్రాంతాల్లో నివసించే వారు జాగ్రత్తలు తీసుకోవాలని అధికారులు సూచించారు. రహదారులపై వాహనదారులు జాగ్రత్తగా ప్రయాణించాలని, విద్యుత్ స్తంభాల సమీపంలోకి వెళ్లకుండా ఉండాలని సూచించారు. రాష్ట్ర విపత్తు నిర్వహణ సంస్థ కూడా పరిస్థితిని పర్యవేక్షిస్తోందని, అవసరమైన చోట సహాయక బృందాలను సిద్ధంగా ఉంచినట్లు తెలిపింది.